దేవితో కయ్యం మారు పలుకని స్వామిని చూసే పద్మావతియే ముందుకు వచ్చి చిన్నబోయిన పతినే గాంచి చిరుకోపముతో ఇటులా పలికే ఏమిటి అక్క ఇటు వచ్చితివి మతి చెడి నీవే పలుకుచుంటివి స్వామిని వదిలి వెళ్ళావంటూ తెలిసే నేను వలచితివి ఆడుదానవైనా నీవు సర్దు కొనక గడపే దాటి ఎప్పుడు స్వామిని నిందించుటలో ఏమీ సబబు కలదు నీకు త్రేతాయుగమున వింత కోర్కెలో కోరి నీవే తెచ్చుకుంటే బంగారు లేడి ఇళ్ళలో కలద లక్ష్మణ గేటు ద్వాపర యుగమున తులసి దళముతో స్వామి తోగెను కోసం ముల్లోకాలు మెచ్చుకొనంగా ఆనాడెంతో మురిసిపోతే ప్రాణనాథుని వదిలి వెళ్ళి ఇప్పుడు వచ్చుట ఏమీ ధర్మం కొత్తగా పెండ్లి అయిన వారం ముద్దు ముచ్చట మాకు లేవా లక్ష్మీదేవి పద్మావతితో కయ్యం ఒకలు పోయే చిన్నదాన మాటలు బాగా నేర్చిన దాన ఎంత గడుసరి దానవు నీవు నా పతి నీదో వలలో పడెను పెండ్లి అయిన వారితో నీవు పరిణయమేలా ఒప్పుకొంటివి పురుషులకేలా కరువు వచ్చన నా మగడే నీకు దొరకినాడా పద్మావతి లక్ష్మీదేవితో కయ్యం స్వామి మదిలో నీవే ఉంటే మరి ఒక దానితో పనియేలా స్వామి ప్రేమతో నన్నే వలచెను మాటలు మీరకు నిరజాన స్థిరమన్నది నీకు లేనే లేదు ఇల్లు ఇల్లు తిరిగేదానం ఒక చోటైనా కుదురుగా ఉండవు ఎందుకు నీకు మగడు ఇల్లు ప్రేమతో భర్తను లాలించాలి పతి కౌగిటిలో ఒదిగుండాలి రెండు నీ కడలేనే లేవు వచ్చిన దారినే మరలి పొమ్ము సవతుల దెప్పికొడుపు మాట లక్ష్మీదేవే పద్మావతిని ఎత్తి పొడుపు మాటలు అనగా పద్మావతియే లక్ష్మీదేవిని పుల్లా విరుపు మాటలు అనియే ఇద్దరు భార్యల మాటలు వింటూ శ్రీనివాసుడే సర్ది చెప్పక స్వామి పలుకులు ఆలాకింపక నావాడంటే నావాడని నావాడంటే నావాడని నావాడంటే నావాడని అనివలు ఇద్దరు వెనుకకు చూడ స్వామి కానరాడాయే సవతులు ఇద్దరు పరుగున వెళ్ళి శిలారూపమే చూచెనుగా చలనము లేని స్వామిని గాంచి పలుకే లేని పతినే చూసి పదముల చెంతని శిరమును వాల్చి గోడు గోడున విలపించెనుగా గోడు గోడున విలపించెనుగా వకుళా మాత స్వామి శిలారూపమును చూసి దుఃఖించుట వకుళా మాత బిడ్డ కొరకు పరుగున వచ్చి స్వామి శిలను కన్నులగాంచి దుఃఖముతోనే ఇటులనే కోమలమైన దేహము నీది శిలగా మారినదెందుకు తండ్రి ఇద్దరి కోడళ్ళ ముద్దు మురిపం నాకు దూరం చేసితివి ఇద్దరి కోడళ్ళ ముద్దు మురిపం నాకు దూరం చేసితివి శ్రీనివాసుని చరితము విన్న పాపములన్నీ ఏడు కొండలు ఎక్కినంతనే మనసే పరవశముందునుగా ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద